విజ్ఞతి ఏంటివి? నాకు కొంచెం తెలుసు. అవి మ్యాగ్నెటిక్ బాల్స్. అవునా? వీడియో చేద్దామా వీటితో? yes వీడియో ఆల్రెడీ ఆన్ చేశా. హాయ్ హాయ్ మన ఇద్దరు ఇప్పుడు ఆడుకుందాం వీటితో. హాయ్ చెప్పు. సో పలకరించు. hello my dear YouTube family, welcome back to our channel. మీరు ఫస్ట్ టైం మా ఛానల్ చూస్తుంటే కనుక కింద రెడ్ కలర్ లో సబ్స్క్రైబ్ క్లిక్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేయండి. అప్పుడు మేము అప్లోడ్ చేసిన వీడియోస్ మీకు వస్తాయి. ఆల్రెడీ సబ్స్క్రైబ్ చేసిన ఫ్రెండ్స్ కి థ్యాంక్ యూ సో మచ్. సో బేసిక్ గా ఇవి ఎలా ఆడమో మీకు చెప్తా. ఓకే. విజ్ఞతి పాప ఏదో ఆడుకుంటుంది. ఇదేంటో వెరైటీగా ఉంది, మనం చూద్దాం. మా ఫ్రెండ్ కి కూడా ఇలాంటివే ఉన్నాయి. మా ఫ్రెండ్ వైష్ణవికి అవి ఓన్లీ సిల్వర్ ఉంటాయి. తనకి గోల్డ్ అండ్ సిల్వర్స్ ఉంటాయి. నాకైతే గోల్డ్ అని కలర్ఫుల్ ఉన్నాయి చూడండి. ఇవి మ్యాగ్నెటిక్ బాల్స్. ఇవి స్టిక్ కూడా అవుతాయి, ఏమైనా చేయొచ్చు. నేను ఫస్ట్ మీకు ఒకటి చూపిస్తాను. దీంట్లో వస్తాయి అన్నమాట. దీంట్లో పెట్టాలి ఇట్లా. ఇవి ఒక 5 days బ్యాక్ తెచ్చారు మా డాడీ తెచ్చారా? బాబాయ్ తెచ్చారా? దేంట్లో బుక్ చేసి అమెజాన్ లో తెచ్చారా? బుక్ చేసి తీసుకొచ్చారా? సో ఫస్ట్ అసలు ఏంటి ఇవన్నీ ఇలా ఉండకని చుట్టేస్తున్నాయి? వీటితో ఎలా ఆడాలి అసలు? ఆడడం వస్తుందా అసలు వీటితోటి? నడిపించు దీంతో. సో ఏంటంటే మనం ఒక ఇది చేయొచ్చు అనమాట. సో ఫస్ట్ నేను చేతిలో ఒక సిలిండర్ చేయడానికి. సిలిండరా? ఇది ఒకదానికొకటి విడిగా ఒక్కొక్క బాల్స్ కానీ ఒకదానికొకటి అతుక్కుపోయి ఇది ఒక చైన్ లాగా ఉన్నాయి. ఇది ఎట్లా హోల్డ్ చేస్తే అలా హోల్డ్ అవుతున్నాయి. భలే ఉంది అసలు ఇది. దీంతో మొన్న ఇయర్ రింగ్స్ చేసావు కదా, అట్లా చేసుకో. నువ్వు చేసుకో. కొంచెం ఇట్లా జరుగు, వాళ్ళకి నువ్వు కనిపించట్లేదు. ఇది చూడు, ఇది ఇలా చాలా క్యూట్ గా ఉన్నాడు. కొంచెం కనిపించు. నువ్వు కనిపించమైనా పర్లేదు కానీ మళ్ళీ ఇప్పుడు నాకు ఒక స్ట్రింగ్ ఇవ్వి. ఒక స్ట్రింగ్ నేను తీసుకుంటా ఉంటాను. ఓకే. ఇది చూడండి, నేను ఒక యూస్ కా. ఓకే, దీన్ని ఇట్లాగే అంచుతా. ఉండు. వావ్, కొంచెం దూరంగా కూర్చొని పెట్టు. దగ్గరికి వస్తే నీకు కనిపించదు. ఇక్కడ ఉండి పెట్టేసుకుంటారు అప్పుడు. కొంచెం దగ్గరికి ఇప్పుడు వెళ్ళు. కానీ ఎంత ఇయర్ రింగ్స్ మోయగలుగుతారు ఎవరైనా? చిన్నది చెయ్యి. పెద్దవాళ్ళు మోయగలుగుతారు, చిన్నది చెయ్యి. చిన్నది. నేను చాలా ఫ్యాషన్ గా ఉన్నాను కదా. అవును, కొంచెం చిన్న ఇయర్ రింగ్స్. లేకపోతే చూడండి ఇంత సరిగ్గా కనిపించడం చేసుకొని ఫస్ట్. మిర్రర్ కావాలా? మిర్రర్ కావాలా? ఏది చూపించు అసలు ఎలక్ట్రో ఫస్ట్ నాకు చూపించు. ఇంకొంచెం పెద్దది. ఓకే, ఇయర్ రింగ్ లేకపోతేనా? ఓకే. కితకితలు పెట్టట్లేదు, చూస్తున్నా నేను. సరే దగ్గరికి వెళ్ళి వాళ్ళకి చూపించు. ఇది లేకపోతే ఇది చూడండి రౌండ్గా ఎంత బాగుందో. ఇది ఎక్కడ చూడండి, మీకు బాగా అనిపిస్తుంది. ఎంత బాగా పెట్టుకుందో. ఇప్పుడు దాని మీద కొంచెం పెద్ద సైజు. ఏదా అది ఎన్ని బాల్స్ పెట్టుకున్నావు చూపించు. నేను 1 2 3 4 5 6 7 బాల్స్ పెట్టుకున్నా. 7ఆ? ఇది ఇంకా కొంచెం పెద్ద చేద్దాం. 7. ఇది ఇయర్ రింగ్స్ కాకుండా ఇంకా చాలా చేసుకోవచ్చు వీటితోటి. ఏమేమి చేయాలో చేసి చూపిస్తుంది. సో నేను ఒకటి ఇది చేయొచ్చు, నెక్లెస్. పెద్ద చేద్దాం. ఫస్ట్ దీనికి ఇయర్ రింగ్ పెట్టేసుకోవాలి. ఇది పెట్టేసుకో. సో నేను పెడతాను. నీకు మిర్రర్ లేదు కదా? ఇక్కడ హోల్ ఉన్నది దాంట్లో. ఇది ఏం లేదు, ఇయర్ కి అటు ఇటు పెట్టేస్తే అసలు ఎంత ఓకే. హోల్ దగ్గర పెట్టాలా? ఇది నేను ఎక్కడో పెట్టేశాను పాపం. ఇప్పుడు నొప్పలేదా? అది చూడండి. అబ్బా ఎంత బాగుందో చూడండి అసలు. ఇది ఇయర్ రింగ్ భలే ఉంది కదా. ఇప్పుడేమో నేను ఒక నెక్లెస్. బ్రాస్లెట్ చేయవా? బ్రాస్లెట్ బ్రేస్లెట్ అనాలా? బ్రాస్లెట్ కాదు, మరి ఏమనాలి? బ్రేస్లెట్ అనాలా? నేను చదువుకోలేదు, చిన్నప్పుడు తెలుగు మీడియమే చదివాను. నువ్వు నాకు ఇంగ్లీష్ నేర్పిస్తావా? నాకు కొంచెం ఇంగ్లీష్ నేర్పించవా ఇప్పుడు? నెక్స్ట్ వీడియోలో. అమ్మో, నెక్స్ట్ వీడియోలో నువ్వు నాకు ఇంగ్లీష్ నేర్పిస్తావా? అమ్మో, ఆ వీడియో అయితే మిస్ అవ్వకండి అసలు ఎవరు. ఓకేనా? ఎందుకంటే దీప్తి పిన్నికి అస్సలు ఏం చెప్పిన తర్వాత నాకు చెప్పండి మీరు కామెంట్స్ లో. చెప్పకుండా అసలు నువ్వేం చెప్పా వాళ్ళకి వినిపించిందా? నీకు ఒక నెక్లెస్
నాకు నువ్వు చేసుకో, బాగుంది. వావ్ భలే ఉంది. డిజైన్స్ కూడా చేయొచ్చు. కలర్స్ ఏ డ్రెస్ అయినా మ్యాచ్ అవుతుంది ఇది. దానికి డిజైన్ కూడా చేయొచ్చట. ఇదిగో చూడంటారా, వా ఒక్క దాంతో ఎన్ని వెరైటీస్ చేయొచ్చు. నాకు ఇది చెయ్యి మరి. బ్రేస్లెట్ ఓకే చేసేస్తా. చాలా సింపుల్. అన్ని చేసి ఒక 5000 అవుతాయి. 5000 రూపీస్ ఇవ్వాలా నేను నీకు? మరి ఏంటంటే ఇవి అన్నిటినీ కలిపి ఒక 5000 అవుతాయి. ఈ బాల్స్ అన్ని 5000 అవుతాయి అంటున్నావా? ఇంకా నాకు బ్రేస్లెట్ ఇచ్చి 5000 అంటున్నావు అనుకున్నాను. నీకు ఒక డిజైన్ చేయను దీంతో. నీకు ఒక డిజైన్ చేయి. ఇది డబుల్ కూడా చుట్టచ్చు కదా, సింగిల్ కాకుండా. డబుల్ కూడా చుట్టచ్చు. ఇంకా దీంతో ఆర్నమెంట్స్ కాకుండా ఇంకా ఏమేమి చేసుకోవచ్చు ఏంటంటే కొన్ని ఒకటి పడుకో. ఏమైంది ఏమైంది చెప్పు నాకు. బాబా సో ఇంకొకటి ఏంటంటే నాకు కావాలి ఫస్ట్ స్వీట్ చేసి. సో నీకు ఇలాంటి బ్యాండ్స్ ఇంకా ఎన్ని ఉన్నాయి? చాలా బాగుంది ఇది. నాకు ఇవి ఇక్కడ కొనమాట. హైదరాబాద్ లో కొన్నావా? మిక్కీ మౌస్ నువ్వు కూడా మిక్కీ మౌస్ లాగే ఉన్నావు. నెక్స్ట్ ఇంకేం నాకు ఇవన్నీ కావాలి. సో నేను ఇప్పుడు ఒకటి చేస్తాను అనమాట. మీకు నచ్చుతుంది. మీకు నచ్చుతుందట చూడండి. చాలా ఫోకస్డ్ గా చూ. ఇట్స్ వెరీ సో. మా అన్నయ్య నాకు ఇది నేర్పించాడు. ప్రజ్ఞాన్ అన్నయ్య నేర్పించాడా? ఇటు చెప్పు, నువ్వు వీడియోలో కనిపించట్లేదు. ఇప్పుడు చెప్పు ఏంటి, నాకు కూడా నేర్పిస్తావా అది? సో ఫస్ట్ ఒక స్ట్రింగ్ తీసుకున్నాం కదా, అది నేల మీద పెడతాం. అప్పుడు మేము ఒక చుట్టూ చేయాలన్నమాట. ఇంత అవుతాయి. మరి వాళ్ళు కనిపించట్లేదు. సరే చేసాక ఎలా చేస్తావు అనేది చూపించవచ్చు. చూడండి ఒక డిజైన్ చేస్తున్నా. ఓకే నేను దీంతో చూపిస్తానండి. చేస్తాను. ట్రైపాడ్ రాలేదు. నో ప్రాబ్లం. ట్రైపాడ్ రాలేదు కదా ఇక్కడికి. సో ఇక్కడ ఒక బుక్ దగ్గర పెట్టామన్నమాట. బాగుంది కదా. చాలా మంచి డిజైన్ చేస్తున్నావు నువ్వు. ఏంటి నిన్న మనం చేసిన సాంగ్ పాడుతున్నావా? ఇదేంటి స్నాక్స్ యాప్ లో చేసిన సాంగ్? మేమిద్దరం స్నాక్స్ యాప్ లో చాలా వీడియోస్ చేసాము. అది ఇన్స్టాగ్రామ్ లో అప్లోడ్ చేస్తాను. నేను చేసినట్లా బాగా వచ్చింది కదా, ఎందుకు తీసేసావు? అది సరిగ్గా రావట్లేదు. వచ్చింది, బాగానే వచ్చింది. కానీ ఇంకొకటి కాదు వాళ్ళు చెప్తారు కదా బాగా వచ్చిందో లేదో. చాలా బాగా చేసావు. ప్లీజ్ మరి నువ్వు ఉంచితే చెప్తారు. లాస్ట్ లో ఎలా చేసి చూపించమంటే చూపిస్తాను. చూడండి కెమెరా తీసుకోండి. ఈసారి మళ్ళీ దాన్ని చెరిపేకు, ఎట్లా వచ్చిందో అలాగే ఉంచు. ఓకేనా? ఇప్పుడు ఏంటంటే ఒక చిన్న సోపు చూడండి ఎంత ఫోకస్గా ఉందండి. నేను నిన్నే షూట్ చేస్తానండు. ముందే పేరు చెప్తావా, చేసిన తర్వాత దీని పేరు మేము చెప్పాలా? చెప్తాను. ఇది మ్యాగ్నెటిక్ బాల్స్. ఎవరికైనా కామెంట్స్ లో కావాలంటే మేము మీకు కొన్ని పోస్ట్ అమెజాన్ లో పోస్ట్ చేస్తాం. అవి కామెంట్స్ లో చూడండి. అదేం చెప్తుందంటే ఆ లింక్ డిస్క్రిప్షన్ లో ఇస్తానని చెప్తుంది. లింక్ డిస్క్రిప్షన్ లో బోల్డ్ అని ఉంటాయి, చాలా బాగుంటాయి. మా గేమ్స్ కూడా ఉంటాయి అవి. కానీ ఇక్కడ ఉండవు నెట్, ఎందుకంటే ఇక్కడ బాగా నెట్ స్లోగా ఉంటుంది. చెప్పింది వాళ్ళకి వినిపించదు. ఏంటంటే మీరు ఎవరికి చెప్పొద్దండి, మా ఇద్దరు తప్ప. ఓకే నువ్వేమన్నావో వాళ్ళకి అర్థం కాలేదు, వాళ్ళు అర్థం చేసుకుంటారులే తర్వాత మళ్ళీ బ్యాక్ పెట్టుకుని. ఇప్పుడు చూపించి ఇక్కడికి నన్ను. పిల్లలతో ఆడితే అస్సలు చాలా పీస్ ఆఫ్ మైండ్ ఉంటుంది. అసలు టైమే తెలియదు, అన్ని స్ట్రెస్ అంతా మర్చిపోవచ్చు అనమాట. అవును. సో మీకు కిడ్స్ ఉన్నారా? వాళ్ళు ఇట్లాగే క్యూట్గా అల్లరి చేస్తూ చక్కగా మంచిగా కబుర్లు చెప్తూ ఇలా ఆడుతూ ఉంటారా అనేది కూడా కామెంట్ సెక్షన్లో చెప్పండి. ప్లీజ్ చెప్పండి.
అప్పుడేమో మేము మీ పిల్లల్ని చూసి వాళ్ళతో కూడా చాట్ చేస్తాం. ఇన్స్టాగ్రామ్లో ఇన్స్టాగ్రామ్ బేబీ. దీపు క్రియేషన్స్ దీప్తి. అయ్యో ఇదేంటి ఇలా స్టిక్ అయిపోతుందని చేయనివ్వండి. ఇంకా మీకు ఎలాంటి గేమ్స్ కావాలో అడగండి. మేము స్నేక్ అండ్ ల్యాడర్ ఆడతాము. రేపటి వీడియోలో అలా ఆడదాం అనుకుంటున్నాము. చాలా అనుకుంటున్నాం. లేకపోతే సండే మీకు చూపిస్తాను. ఇప్పుడు చూసి ఇంకా అది కంప్లీట్ చేసేసాయి. అయిపోయిందా? ఆల్మోస్ట్ అవుతుంది కానీ నాకు తెలియట్లేదు మా అన్నయ్య ఎలా చేశాడు. ఏం చేశాడు? పోనీ నీకు వచ్చి నువ్వు చెయ్యదేనా? లేకపోతే నాకు వచ్చేస్తుంది ఆల్మోస్ట్. అసలు ఐటమ్ పేరు ఏంటో చెప్పు, నేను హెల్ప్ చేస్తాను. సిలిండర్. ఓ సిలిండరా? అప్పుడు అది ఎంత పెద్దది చేయకూడదు, కొంచెం చిన్నది చేయాలి. నేను హెల్ప్ చేయనా నీకు? వద్దు. సో చెప్పు. నీ కబుర్లు వాళ్ళకి చాలా నచ్చుతున్నాయట. నిన్ను ఇంకా మాట్లాడించమని ఇంకా వీడియోస్ పోస్ట్ చేయమని అడుగుతున్నారు నీవి. అవును రియల్లీ. నిన్ను ఇంకా మాట్లాడించమంటున్నారు, వీడియోస్ లో ఇంకా చూపించమంటున్నారు. సో కామెంట్స్ నీకు చదివినిపించాను కదా, నీకేమనిపించింది? బాగుందని అనిపించింది. హ్యాపీ. అవునా? సాడ్నెస్. ఐ మీన్ నాట్ సాడ్నెస్, లైక్ రిఫ్రెష్నెస్. యా. ఓకే. రెయిన్బో. సో నీకు ఇంకా మంచి మంచి కామెంట్స్ చెప్తారు. నువ్వు మంచివన్నీ చేసావు అనుకో, నీకు ఇంకా మంచి మంచి కామెంట్స్ అన్ని పెడతారు వాళ్ళు. ఇది కూడా బాగుంది, ఇది చాలా బాగుంది. ఇది నాకు నచ్చింది. అది చూడండి. సో ఇంకోటి ఏదైనా పర్వాలేదు. సో అక్కడ కెమెరా అవ్వట్లేదు, కింద ట్రైపాడ్ లేదు కదా, సో ఇక్కడ పెట్టేసాను. ఇది చేస్తూ కబుర్లు చెప్పుకుందాం మనం ఏమైనా వినతి పాపతోటి. సో ఇది చాలా క్యూట్ గా ఉన్నా కదా. దీంట్లో నీ బర్త్డే ఎప్పుడు? September 1st and October 1st. September 1st, October 1st 2 times వస్తుందా? అదేంటి, ఎవరైనా 2 times బర్త్డే చేసుకుంటారు, 1 time ఉంటుంది కదా. నేను యాక్చువల్లీ జోక్ చెప్పాను, నా బర్త్డే September 1st. అవునా? ఓకే. నీ బర్త్డే ఎలా సెలబ్రేట్ చేస్తారు మరి? గోల్డెన్ బెలూన్స్ పెట్టి, మిస్టరీస్ చేసి, గోల్డెన్ క్లూస్ పెట్టి, యాక్చువల్లీ హైదరాబాద్ లో సెలబ్రేట్ చేస్తారా? గోల్డెన్ బెలూన్స్ పెట్టుకుని, ఇంకా క్యాండీస్ మొత్తం అంతా డెకరేషన్స్, క్యాట్స్. క్యాట్ బొమ్మలా? మరి రియల్ క్యాట్స్ పెడతారండి బర్త్డేకి? నాకు చాలా ఇష్టం క్యాట్స్. క్యాట్స్ ఏమంటాయి, ఎవరు వస్తాయి? ఓ క్యాట్సేనా? ఓకే క్యాట్స్. ఇంకా ఎలా చేస్తారు నీ బర్త్డే? బోల్డ్ మిస్టరీస్ ఏంటంటే కొన్నికి ఏంటంటే కొన్ని గోల్డెన్ బెలూన్స్ ఉంటాయి మాట మాకు హైదరాబాద్. మిస్టరీస్ అంటే ఎలా చేస్తారు? మిస్టరీస్ అంటే బెలూన్స్ లోపల బెలూన్స్ బ్లో చేసి దాంట్లో ఒక చిన్న పేపర్ కట్ చేసి దాంట్లో కొన్ని ఇంకుతో రాసి లోపల పెట్టేసి టై చేసి అలా ఉంచుతారు అన్నమాట మిస్టరీస్ అంటే. అవి పాప్ చేసి ఏంటంటే అవి చూసి వి హ్యావ్ టు ప్లే హైడ్ అండ్ సీక్ అలా ఈ క్లూజ్ ఇస్తారు అన్నమాట. సో ఇంకా ప్లస్ మనం ఇవి చేద్దాం. ఇది ఏంటి అయ్యో దానికి అంటున్నాయా? సో పాపని ఇంకా ఏం క్వశ్చన్స్ అడుగుదాము, పాపతో ఎలాంటి వీడియోస్ చేద్దాం అవి కూడా కామెంట్ సెక్షన్ లో చెప్పండి. స్నాక్ వీడియో, మీరు కూడా స్నాక్ వీడియో డౌన్లోడ్ చేయండి. ఇంకా లైవ్ బోల్డ్ అని చేస్తాం మేము. మా దీప్తి పిన్ని మర్చిపోయింది, లైవ్ సాటర్డే చేద్దాం మనం. సాటర్డే ఈవినింగ్ 5 అట్లా చేద్దాం. ఓకేనా? సాటర్డే ఆల్మోస్ట్ వచ్చేస్తుంది కదా, దగ్గరలో ఉంది. నీ బర్త్డేకి మరి నేను రావాలా? హైదరాబాద్ రావాలా? అబ్బా నువ్వే రాజమండ్రి వచ్చి కదా. అవునా? నీ బర్త్డేకి అయితే నేను రాను. అప్పుడు కూడా మనం వీడియో షూట్ చేద్దామా? నీ బర్త్డే వీడియో షూట్ చేసి పోస్ట్ చేద్దామా? నీ బర్త్డే వీడియో షూట్ చేసి పోస్ట్ చేద్దామా? పోస్ట్ చేద్దాం. ఓ బాయ్ నువ్వు ఒక గ్రేట్ జాబ్ చేసావు. ఉండు కొంచెం ఇక్కడ పైన బ్రేక్ చేయి. ఎందుకు చెప్తా. సో మా దీప్తి పిన్ని ఇలా చేసిందంట ఒక పెద్ద లైన్. సో ఇప్పుడు అంతా క్లోజ్ చేసి దీప్తి పిన్ని ఒకసారి కెమెరాని పట్టుకొని ఇది చూపించు ఎట్టుందో.
ఓకే నెక్స్ట్ అబ్బా భలే చేసావే, నేను కెమెరా అనవసరంగా పెట్టవలసింది పెట్టలేదు. నెక్స్ట్ ఒకటి పర్వాలేదులే, దాన్ని కనిపించు, నేను చూడాలి అంటున్నారు వాళ్ళు. ఓ ఇది డబల్ లైన్ చేసింది, ఇలా డబల్ లైన్ కూడా నెక్కకి ఇట్లా పెట్టుకోవచ్చు. దీంతో ఆర్నమెంట్స్ చేస్తారా లేదంటే ఇంకేమన్నా గేమ్స్ ఆడతారా? ఇది క్రిస్మస్ ట్రీ కూడా సరిపోతుంది. మేరీ క్రిస్మస్ ఎవరీవన్. ఇది చూపించినా లేదు మనం ఇంకా వీళ్ళకి డబుల్ లైన్. ఆగు జస్ట్ వెయిట్. చూడండి ఇలాగే చేస్తుంది ఏంటంటే చాలా బాధపడుతుంది. అవును. సో నాయనకి ఏం లేదు, ఎగ్జామ్స్ దగ్గరికి వస్తున్నాయి, అది ఇప్పుడు ఆడుకోవడానికి లేదు, మాతో చదువుకుంటుంది అందుకని అనమాట. మేము చాలా హ్యాపీగా ఉన్నాం. నీకు ఎగ్జామ్స్ లేవా? ఎగ్జామ్స్ ఓన్లీ 15 days తర్వాత ఉంటాయి. 15 days తర్వాత ఉంటాయా? మరి సునైనకు కూడా అంతే, బట్ దానికి ఎక్కువ సిలబస్ ఉంటుంది. వావ్ ఓకే, ఇది దీంతో ఇంకా పక్కన పెట్టేసేద్దాం. నెక్స్ట్ ఇంకేదైనా గేమ్స్ ఆడదామా? టైం ఎంత వచ్చింది? చాలా టైం వచ్చేసింది. వీడియో మనం ఇంకా క్లోజ్ చేసేద్దాం. నెక్స్ట్ మనము స్నేక్ అండ్ ల్యాడర్ ఆడుకుందాము. ఆడుకున్నప్పుడు వాళ్ళతో కబుర్లు చెప్పుకుంటూ అండ్ డ్రాయింగ్ వేద్దు కానీ, డ్రాయింగ్ వేసుకుంటూ ఎలా వేస్తున్నావు చూపించి వాళ్ళకి కబుర్లు చెప్దు కానీ. ఇంకా అండ్ పాపతో ఎలాంటి వీడియోస్ చేయించను కామెంట్ సెక్షన్లో చెప్పండి. ఈ వీడియో అయితే ఇక్కడ క్లోజ్ చేసేస్తున్నా. ఇది మీ అందరికీ నచ్చింది కదా? నాకైతే చాలా నచ్చింది. పాపకు కూడా, విజ్ఞాతి పాపకు కూడా చాలా నచ్చింది. దీంతో రోజు మేమిద్దరం ఆడుకుంటున్నాము, ఇద్దరం బాగా అల్లరి చేస్తున్నాము, కాసేపు స్నాక్స్ వీడియోస్ చేస్తున్నాము, అండ్ ఇంకా ఏమేమి చేస్తున్నాము. ఏం చెప్పావు నాకు చెప్పు. ఎందుకు చెప్పాలి? కామెంట్స్ వాళ్ళు చెప్పు. నువ్వు చెప్పింది అట్లీస్ట్ వాళ్ళకి కూడా వినిపించాను. అలాంటి మర్చిపోయి రింగ్ చేయొచ్చు దీంతో. ఇగో నేను వచ్చి రాగానే నాకు రింగ్ చేసింది ఫస్ట్. అప్పుడు నేను ఇది ఫస్ట్ టైం చూసాను అనమాట. ఇది చాలా బాగుంది అనుకున్నాను. ఇప్పుడు అది సడన్ గా దీంతో ఆడుతుండేసరికి నాకు గుర్తొచ్చింది వీడియో చేద్దాము దీంతో అని చెప్పేసి. సో అక్కడ ఆడుతుంటే నేను కెమెరా ఆన్ చేసేసాను, దాన్ని ఇలా తీసుకొచ్చాను అనమాట. సో ఇంకా వీడియో క్లోజ్ చేసేద్దామా? మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. ఇంకా ప్లస్ థ్యాంక్ యూ ఫర్ సో మెనీ సబ్స్క్రైబర్స్ అండ్ లైక్స్. 1000 సబ్స్క్రైబర్స్ కూడా వచ్చాయి నాకు. నీకా? అంటే తను చెప్పింది వ్యూస్ గురించి అనుకుంటా. కాదు, స్నాక్స్ యాప్ లో వ్యూస్ గురించి చెప్తుంది. ఓకే, ఆ వీడియో లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇంకా అలాంటి వీడియోస్ కామెంట్ సెక్షన్ లో చెప్పండి. ఇంకా ప్లస్ ఏంటంటే దీప్తి పిన్ని నేను బోల్డెన్ వీడియోలు చేస్తాం. ఇంకా ప్లస్ మీరు ఇన్స్టాగ్రామ్ డౌన్లోడ్ చేయండి, స్నాప్ వీడియో, ఇంకా స్నాప్చాట్. స్నాక్స్ వీడియోలో నేను చేసిన వీడియోస్ అన్ని ఇన్స్టాగ్రామ్ లో పోస్ట్ చేసేస్తాను. ఓకేనా? ఇప్పుడేమో మీ ఎగ్జాంపుల్ మీకు పేరు ఏమైనా ఉంటే చయంత్ర ఏం పేరు? వాళ్ళ ఇన్స్టాగ్రామ్ పేరా? కాదు, వాళ్ళ పేరు ఏదైనా ఎగ్జాంపుల్ నీకు ఇస్తున్నా అన్నమాట. మీ పేరు ఎగ్జాంపుల్ ఏ యాప్ లో? ఇన్స్టాగ్రామ్ లో ఎగ్జాంపుల్ మీ పేరు అక్కడ చూపిస్తుంది కదా. పేరు చంద్రిక అనుకోండి. చంద్రిక, ఆల్మోస్ట్ చంద్రిక పేరు మా మమ్మీకి చాలా ఇష్టం. నాకు మా అన్నకి చైతన్య అని పేరు పెట్టినప్పుడు నాకు చంద్రిక అని పేరు పెట్టవలసిందే అనుకుంది. నా పేరు దీప్తి అని పెట్టింది అనమాట. నా పేరు నీకు నచ్చిందా? దీప్తి పేరు నచ్చిందా నీకు? నాకు డి అంటే లెటర్ అసలు ఇష్టం లేదు, ఏ అంటే ఇష్టం. అవునా? డి లెటర్ ఇష్టం లేదా? ఏ లెటర్ ఇష్టమా? అయ్యా మరి నీ పేరు స్టార్టింగ్ లెటర్ ఏంటి? నీ పేరు స్పెల్లింగ్ చెప్పు వాళ్ళకి. నీ పేరు VIGNYATHI. విజ్ఞతి. మరి నీ లెటర్ వి కదా, నీకు ఏ లెటర్ ఎందుకు ఇష్టం? ఎందుకంటే నాకు ఏ కూడా ఉంటుంది కాబట్టి. VIGNYA. ఓహో, నీ పేరులో ఏ వచ్చింది కాబట్టి అలా ఇష్టం. మా డాడీ నేమ్ కూడా ఏ. అందరి ఫ్యామిలీలో మా డాడీ నేమ్ స్పెల్లింగ్ చెప్పు. KIR. నీ ఫేవరెట్ లెటర్ R. నీ ఫేవరెట్ లెటర్. ఇప్పుడేమో మా మమ్మీ ఫుల్ గా చెప్పలేదు డాడీ పేరు. KIRNA. కాదు, KIRAN. నీ ఫేవరెట్ లెటర్ ఏ. అది వచ్చేస్తుంది. నీ ఫేవరెట్ లెటర్ అని చెప్పేసి మర్చిపోతావా? అమ్మ పేరు స్పెల్లింగ్ చెప్పు. LI. అమ్మ పేరులో కూడా నీ ఫేవరెట్ లెటర్ ఉంది. చెప్పు, సెకండ్ లెటర్ నీ ఫేవరెట్.
A ఉమ్, L ఉమ్, I ఉమ్. L A L I I కాదు కరెక్ట్ చెప్పావు. L A L I T H A. వావ్, అమ్మ దాంట్లో 2 లెటర్స్ వచ్చాయి. ఫేవరెట్ లాస్ట్ లెటర్ కూడా ఉంది. మా అన్నయ్య విజ్ఞానికి కూడా ఉంది. P R A ఉమ్, P R A ఉమ్. G N A ప్రజ్ఞాన్. ఓకే, 2 A's ఉన్నాయి దాంట్లో. అవును. వీడియో పెద్దదైపోతుంది. మనం నెక్స్ట్ వీడియోలో మళ్ళీ ఇంకా చాలా గేమ్స్ ఆడుకుందాం. లేకపోతే బయటకు వెళ్ళి గేమ్స్ షేర్ స్క్రీన్ మొత్తం అంతా చేస్తాం. కానీ ఇప్పటికి బాయ్. ఓకే, బాయ్ ఫ్రెండ్స్. సో లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఇంకా షేర్ కూడా చేయండి. బోల్ థ్యాంక్ యూ ఫర్ సో మెనీ సబ్స్క్రైబర్స్ అండ్ లైక్స్. అండ్ సబ్స్క్రైబ్ చేసిన ఫ్రెండ్స్ కి థ్యాంక్ యూ సో మచ్. బాయ్. సో క్లోజ్ చేయకు. పాప వీడియోస్ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇంకా ఏమన్నా సజెషన్స్ ఉంటే కూడా కామెంట్స్ ఇవ్వండి. పాపతో ఎలాంటి వీడియోస్ చేయాలి అని మీరు అందరూ అడుగుతున్నారని చెప్పేసి నేను పాపతో వీడియోస్ పోస్ట్ చేస్తున్నాను. ఇప్పుడు బాయ్. బాయ్ బాయ్. క్లోజ్ చేయి.